안녕하세요, 고등어입니다. 따라랑 땡. 헬로 마이 베프들. 다들 안녕. 잠만, 너 이제 왜 들었냐? 아니 왜 왔냐고 묻잖아, 친구얌. 응? 고이유 말하는 거? 그걸 왜 나한테 말해? 난 유치원에서 고조선 데리러 갔다 와야 하니까. 끝나. 이거 복수할 수도 있겠다. 그래? 이어서 시간 컸어요. 니 아주 쓰레기라고 말함. 사원 파악 안 되나봐. 너 뭐 니 머리랑 그럴 수 있지. 복수해서 좋당. 실시간 꺼요.